วัสดีครับ มาเบิ่งรุ่น เหลือบ่ ว้าว มื้อนี้เกลี้ยงตับครับผม ขนมจีนเกลี้ยงตับครับผม เดี๋ยวกลับบ้านครับ ขายยามเว็น ไป เมือบ้านก่อน มาจอดบ้านย่า เดี๋ยวเมือบ้าน เจอกันที่บ้านครับ เอา ผัวไปขายหมดมาแล้ว อุตส่าห์ดีใจ เมียเฮ็ดอีกซะบ่ อันเพิ่นสั่ง ฮะ เพิ่นสั่ง ยังเหลืออยู่ติ อู้ เหลือเข้มข้นเลย เจ้าของเอาไปกินเองนำ เมื่อกี้ เบิดเลยบ่เจ้าไปขาย หมดเกลี้ยงตับ เกลี้ยงเลย เออ เหลือถุงสุดท้าย ข่อยขี้คร้านไปเลาะ มันเหลือถุงหนึ่ง ข่อยเลยให้แม่สู แม่สูให้ข่อย 10 บาท เออ ข่อยเลยว่า เอาโลด ว่าซั่น แล้วแต่เจ้าสิให้ข่อยถุง 20 บ่ ว่าซั่น แล้วแต่เจ้าสิให้ข่อย ข่อยขี้คร้านไปเลาะแล้ว ว่าซั่น เออ มันเหลือถุงเดียวนะ จักสิไปไส มื้อนี้เป็นมื้อแรกที่ขายของแล้วยิ้มได้ครับผม สิบ่ยิ้มได้จั่งใดล่ะเนาะพี่น้อง 20 ฮะ ไปต่างเฮ็ดแจกพี่แจกน้องกินนั่นละ อันนี้เจ้าสิเฮ็ดไป แม่เทพลาวสั่งบ่ แม่น ลาวสั่ง เมื่อกี้ลาวซื้อนำข่อยถุงหนึ่งเด้ เออ ลาวสั่งอีกสองถุง โอ้ ยังดีนะ ยังเหลือ โอเค น้ำมันเหมิดพี่น้อง พุ้นน่ะ เข้มข้นมาก ยังเติมน้ำอีก โหย บ่เติม บ่แม่น เติมกินแหม อ๋อ เติมกินเจ้า บ่ได้เติมขายนี่ โอเค อันนั้นเดี๋ยวพี่น้องสิสงสัยว่า เตามันแตกแต่ว่ามันใช้ได้อยู่ บ่ ถ้ามันอันนั้นมันกะ มันถืกน้ำแหม มันบ่แม่นมันถืกน้ำ แต่หน่อยยกแล้วมันผุเนี่ย แต่ว่ามันก็ยังใช้ได้อยู่ แต่หน่อยเสียดาย ถ้ายกออกจากนี่มันสิแตก มึงมันแตก เห็นบ่ มึงมันแตก ถ้ายกออก ถ้ายกขึ้นมันพังเนี่ย แต่หน่อยเสียดาย แต่หน่อยก็เลยเอาฝาอันนี้มาปิดกันอันนั้น ถ้าอยากได้นึ่งไก่นึ่งหยังก็ยังสิบ่ได้ซื้อใหม่ได้ ยังสิใช้ได้อยู่นะ เดี๋ยวพี่น้องสิสงสัยว่าบ่เก็บหม้อ โอ้ย บ่เก็บเตาเข้าห่ม มันผุแล้ว เจ้าเข้าไปในบ้านนี่หมด แต่ว่ามันยังเป็นทรงอยู่ ถ้ายกออกมันสิอันนั้นเลยนะ สิรู้ มันสิรู้ หมด หมดเกลี้ยง สาเหตุอิหยังคือหมด จักแล้ว ขายดี มันถืกด้วย มันก็พอกินเนาะพี่น้อง พอกินล่ะ พอกินเพียงให้หลายคนนี้ สมราคานั่นล่ะพี่น้อง แม่น กะราคาจับต้องได้ เดี๋ยวกับข้าวก็สิขาย 15 บาทบัดนี้ โอ้ 20 มันลด 20 ก็ลดเหลือ 20 20 บ่ได้ขายหยัง บ่ได้กำไรหยัง บ่ได้หยัง ขนาดข้าวปุ้นได้จักบาท อันนี้หมู่เพิ่นสั่งอีก หมู่เพิ่นสั่งสองชุด มันก็เหลือขนมจีนอยู่ แต่ว่าน้ำมันก็แข็งแล้ว ธรรมดา ขายดีแม่นข้าวปุ้น แต่ว่าสิเฮ็ดอาทิตย์ละเทื่อ เอ้ย เฮ็ดอาทิตย์ละเทื่อครับ เพราะว่าเดี๋ยวเขาเจ้าเบื่อ แม่น ข้าวปุ้นมันเป็น เฮาต้องหาเมนูใหม่ๆ เมื่อกี้ก็ได้นำเพิ่นสั่งทางออนไลน์ ออนไลน์ที่เขาเจ้าอยู่สั่งให้แม่ให้พ่อ เออ เพิ่นก็สั่งทางออนไลน์ทางเฟซ แพรวานำก็ได้ตั้ง 10 กว่าถุง 12 แพรวาลงเฟซ แพรวาลงเฟซเพิ่นก็ขายได้ 10 กว่าถุงนั่นล่ะ แล้วก็ เฮ็ดไปขายนำบ้าน เฮ็ดไปขายนำบ้านก็ได้อีก 10 กว่าถุงคือกัน ก็ ก็ได้เนาะพี่น้อง หมด แต่ว่ามื้อนี้ยิ้ม ยิ้มเลย ยิ้มบ่ได้ยิ้มด้วยความว่ากำไรหรือผลกำไรได้หลายเด้ ยิ้มด้วยความ ขายเบิด ขายหมด ด้วยความดีใจว่าเจ้าของขายหมด บ่ได้คิดว่ากำไรสิหลายสิน้อย เอ้า นี่ มันจะแบ่ง 20 จะแบ่ง 20 เอา มันก็ถุงละ 20 บาทเนาะ วันนั้นน่ะ เดี๋ยว มาเอาแล้วบ่ ฮะ คนนั้นมาเอาแล้วบ่ ผู้ใด ยายอ้อม เออ เ พ่อใหญ่ทอมบอกข่อยอยู่ ข่อยเจอเลย ไอ้น้อย ไอ้น้อย ว่าซั่น มื้อนี้ข่อยสิชวนเจ้าไปอันหนึ่ง ว่าซั่น ไปหยังดอก ว่าซั่น ยามมื้อเช้า เจ้าไปขายกับข้าวบ่ ว่าซั่น ไปอยู่ไส อยู่หน้าโรงพยาบาล นี่ เออ แล้วชวนข่อย ขายหยังวะ ขายข้าวแกง แล้วเห็นเจ้าขายข้าวแกง มัน โอ้ อ้ายคือยากแท้ ยามมื้อเช้านี่ไปเวียกนั่นเวียกนี่ ว่าซั่น ถ้าเจ้ามีรถพ่วง เจ้าแฮ่งสิสะดวกเด้อ เฮ็ดเป็นแกงเป็นหม้อเป็นหม้อ ตัก เอาถ้วยโฟม ตักให้เลย บ่มีคนขาย ว่าซั่น เจ้าก็สิได้กลับมาบ้านพร้อมผมนี่ ว่าซั่น เออ ยามมื้อแลงเจ้าก็ตะล่อนเลาะบ้านก็ได้ ว่าซั่น แต่ว่ามันก็ ตัวเฮาสิเฮ็ดกับข้าว เฮาต้องไปตลาด เฮาต้องซื้อของยามมื้อแลง เพื่อสิมาเตรียมไว้ แม่น แต่ว่าน้องก็แนะนำนะ ก็คนบ้านเดียวกันนี่นะ แกขาย อยู่โรงพยาบาล แกขายกับข้าวอยู่หน้าโรงพยาบาล หมู่แพรว่า คนบ้านเดียวกันกับแพรว่าก็ขายก๋วยเตี๋ยวไก่อยู่หน้าโรงพยาบาล กะนั่นล่ะ คือสิถามเพิ่นว่ารถต่อจั่งใดนั่นแหม แต่ว่าแพรว่าติดต่อเซลส์ทางสารคามได้แล้ว เก็บเงินก่อน แต่ว่าแกบอก แกแนะนำ แกถาม ข้อยเห็นเจ้าขายนะ พี่ ว่าซั่น ลองไปขายเบิ่งเด้อ ว่าซั่น เขาให้ตังค์บ่ล่ะ ว่าซั่น โอ้ย ถ้าบ่ให้ตังค์เขาก็ไล่หนีหมดแล้วนั่น ว่าซั่น แล้วว่า แต่ว่าอ้ายยากอยู่ติ ยามมื้อเช้า สั่วสิตื่น สั่วสินั่น ว่าซั่น ยากคนน้อยพร้อม ว่าซั่น ก็เนาะ ก็คือว่าล่ะ หมู่รุ่นน้องเขาเจ้าก็แนะนำ ได้จักบาทล่ะ ว่าน่ะ เก็บใส่กระเป๋ามับๆ ครับ พอได้แฮงใจ ขายของเหมือนได้แฮงใจเด้พี่น้อง กำไรหน่อย พอได้ซื้ออยากซื้อกิน เฮาก็ดีแล้ว ค่าน้ำมูกน้ำมัน ก็บ่ถึงกับ ขายถุงละ 20 เนาะ ได้ 300 พอดี หักทุนแล้วบ่ บ่ทันหักทุน โอ้ย หักทุนออก 300 แล้วติ หักทุนออก 100 กว่าบาท ติ ได้ 100 กว่าบาท เออ ก็ช่างมันเถอะพี่น้อง ก็ดีกว่า อยู่ซื่อๆ เนาะ เพื่อสิให้ลูกค้าบ่ลืมเฮา โอ้ย แม่จับอันนี้ให้แหน่ มันอิหยังปัก มีปักบ่ มันปักเนื้อข่อยอยู่ในจิ๊ดๆ อยู่ คือจั่งบักหนามมาจับน่ะ มีบ่ เดี๋ยวมดกัด ติ ปื๊ด เจ้าไปหมุนมดมาใส่ นี่ ข่อยสิไปหมุนมดมาใส่ พุ้นน่ะ ติ มดคันบ่ อยู่พุ้นน่ะ ติ เชื่อบ่ ไปไป โอ้ย อยู่ในเสื้อนี่ ข่อยเอาเสื้ออยู่นี่ นั่นแล้ว ไป พี่น้อง อ่ะ เดี๋ยวตัวหน่อยสิเอาอันนี้ไป วันนี้ ขนมจีนทำลายสถิติ หมดเกลี้ยงตับ 400 พอดี เด้ 400 กว่า เหรียญล่ะ เหรียญมาให้ เออ เหลือยาย เรามีแบงค์ 500 เท่าไหร่ ยายมี เรามีแบงค์ 500 เขาเรียกว่าเอาไว้หั่นละยายว่าซั่น ไอ้มีเฮียน โอ้ โอ้ เออ แล้วมีแบงค์ 500 เอ้า มันสิได้ประเดิมเลย สมบอกว่าซั่น ประเดิมเลยยาย บ่เป็นหยังดอกว่าซั่น เป็นหยัง ไว้นั่นล่ะ ก็ไว้หั่นล่ะ เพราะว่าเราก็ซื้อนำตาหน่อยประจำ เรามีแบงค์ 500 ตาหน่อยบ่มีเงินทอน จังซี่ล่ะ ลางเทื่อเฮามีเงินทอน เราก็เอาไว้ นี่ มี 400 กว่า 400 หักทุนออก เหรียญ มาข้างในรวมเหรียญ แล้วก็อันนี้อีก เบิดแล้ว ที่ เบิดแล้ว เพิ่นบ่ทันได้จ่ายอีก ก็เหลือแค่ว่าสิกิน ตัวใดบ่กินดอก เพราะว่า ไปอาบน้ำแล้วกันแล้วพี่น้อง อาบน้ำ ตื้นตันใจ ขายของหมด เดี๋ยวจะเอาไปส่ง โอ้ โต๊ะคือดำแท้ เจ้าจังมาล้าง เออ ให้ข่อยพักซะ เมื่อยหายใจหายคอข่อยก่อน ครับผม ก็ขอขอบบุญขอบคุณพี่ๆ น้องๆ ที่ ซอยอุดหนุน ที่เป็นกำลังใจให้กัน พี่ๆ น้องๆ ทางบ้านเฮา ซอยอุดหนุนนำ จ้ะ ถุงละ 20 บาท ห่วย คราวเดียว คราวเดียวนี่ล่ะ ข้อยไปนั่งเฮ็ดคลิปอยู่เฮือนอีกเด้อ โอ้ย ไปนั่งลงคลิปอยู่เฮือนอีกเด้อ เออ พอเหลือถุงสุดท้าย ข้อยมา ข้อยว่า "ยายสูเอาบ่นี่" มันน่ะ เจ้าไปบังคับลาวเอา บ่ ลาวว่า "ถ้าเจ้าบ่หมด เจ้าเอามาให้ข้อยเด้อ" ว่าซั่น "ข้อยเอาให้บักฟิวกินก่อน" ว่าซั่น "เอาให้ลูกลาวกินก่อน ถ้ามันบ่หมดเจ้าไปเลาะก่อน" ว่าซั่น "ถ้ามันเหลือจั่งเอามาให้ข้อยก็ได้" ว่าซั่น ข้อยก็กลับมา ข้อยเลย เอานำจักบาทเลย ว่าซั่น "แล้วแต่เจ้าสิให้ข้อย ข้อยขี้คร้านไป" มันเหลือถุงหนึ่ง ธรรมดาแล้ว ถ้าไปลองที่เหลือถุงหนึ่ง ถ้าเขาเจ้าสิเอาสองถุง มีสองคน เขาเจ้าก็พอกระเทินแหม พอกระเทิน เฮาก็เลย ไป ต่างขายต่างเงียบไปเนาะพี่น้องเนาะ เฮาอย่าไปซีเรียสนำมันหลายชีวิต ครับผม ซีเรียสหลายมันติดหนี้บ่ โอเค มื้อนี้เยี่ยม มื้อนี้สุดยอดแล้ว ไปก่อนจ้า สวัสดีจ้า